하면서 코 골고 그러는 거야? 매일 아침 밥상에 풀떼기만 올라와 있는 이유를 아직 모르는 거야? 혹시 잠자고 있을 때 너의 반려견이 난리법석을 떠는 이유가 봐달라는 걸로 오해하고 있는 거야? 내가 매일 밤마다 시끄러웠던 너의 방을 조용히 잠재워줄 물건을 하나 소개해줄게. 바로 퓨어렉스 스마트 모션 코골이 베개를 베고 자는 거야. 퓨어렉스 스마트 모션 코골이 베개는 듣기 싫은 너의 코골이를 감지하고 베개 내부에 주입된 공기로 인해 베개 높이가 조정돼서 코골이를 멈추게 할 수 있어. 그리고 전용 어플로 너의 수면 상태를 분석해서 맞춤 정보를 제공해줘. 또 베개 높이를 너에게 맞게 맞추는 기능도 있어서 너에게 최적의 수면을 제공해줄 거야. 이렇게 해서 코골이를 그만하게 되면 그만큼 너의 수면의 질도 올라가고 일상생활의 질도 올라가겠지. 너의 가족들을 위해 앞으로 퓨어렉스 스마트 모션 코골이 베개를 베고 자줘.